สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้ก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันพุธที่ 21 วันพุธเนาะค่ะ เห็นอยู่นี่ประวัติของตาบรรทัดค่ะ ตาบรรทัดพี่น้อง มีไผได้ไผตามเพิ่นบ่ เพิ่นหลุดหลายงวดอยู่เนาะ หลุดแล้วหลุดเลย เว้าคักเนาะเจ๊ตาเจ้าก็ได้ แม่นค่ะ หลุดก็คือหลุดเนาะ เอฟซี 789 ค่ะ สามตัวบน 77 ล่าง ตาบรรทัดเข้าไปเนาะค่ะ ตัวบนเพิ่นก็มาเข้าล่างเนาะ 77 ค่ะ อันจับคู่นี่ จับคู่บ่ถืกเนาะ สี่หางนี่แหมพี่น้อง สี่หางมาเข้า เบิ้ลเบิ้ลเพิ่น 77 ถือว่าเข้าอยู่เนาะพี่น้อง เอฟซีไผได้ก็ดีใจนำค่ะ เพิ่นเข้าไป 77 เอามาเบิ่งประวัติของตาบรรทัดค่ะ ตาบรรทัดกราบขอโทษขออภัยแทนเพิ่น หลุดไปติดต่อกันเด้อค่ะ สองงวด สามงวดเด้อของตาบรรทัด หลุดแล้วหลุดเลยเนาะพี่น้อง หลุดเก่าหลุดไปใหม่มา ชัดเจน ให้เอฟซีเบิ่ง ชัดเจนสำหรับแนวทางเลขหลุด หลุดก็คือหลุด เข้าก็คือเข้าเนาะค่ะ ประวัติของเพิ่น เอฟซีที่พิจารณา ที่เข้ามารับชมรับฟัง ที่เคยติดตามเพิ่นเนาะค่ะ ของตาบรรทัด หลุดไปก็กราบขอโทษขออภัย ก็เป็นเรื่องธรรมดาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ มีเข้ามีหลุด คลิปนี้ก็จะมีสามเซียนดังคือเก่าค่ะ สามเซียนดัง ตาบรรทัด เจ๊อุ๋ย คุณยายใจดีค่ะ มีสามเซียน เอฟซีผู้ที่เพิ่นเคยตาม คุณยายใจดีกับเจ๊อุ๋ยเนาะค่ะ จะอยู่ในคลิปของตาบรรทัดค่ะ สามเซียนนี่เพิ่นอยู่นำกัน บ่ค่อยได้ไปปนกับอันเซียนอื่นดอกพี่น้อง ถ้าเพิ่นส่งมาให้ปุ๊บ แยกมา สามเซียนนี่อยู่นำกัน ตาบรรทัดค่ะ มาตามต่อแนวทางใหม่ของเพิ่นเนาะ วิ่งรูดค่ะ วิ่งรูด เพิ่นให้มา 6 กับ 4 สองตัวค่ะ สี่หาง 64 65 42 41 เบิ้ล 66 กับ 44 ค่ะ สามตัว สามหาง 642 464 441 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 6 กับ 4 วงกลมให้ท่อกันค่ะ ตาบรรทัด สองตัวค่ะ เน้น 64 กับ 41 สามตัวค่ะ เพิ่นเน้นสองหางเด้องวดนี้ 464 ค่ะ กับ 441 เอาตาบรรทัด ไผจะตามต่อเตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้พิจารณาวันที่ 21 เป็นมื้ออื่นเนาะค่ะพี่น้อง เป็นพรุ่งนี้วันพุธ 2 ทุ่มครึ่ง วันที่ 21 ค่ะ ลาวพัฒนา มาตามต่อค่ะ ไปต่อของผู้ใด แคปหน้าจอของตาบรรทัดไว้แล้ว กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง ด้วยดีเสมอมาเนาะค่ะ ให้มาตลอดเนาะ ตาบรรทัดให้มาตลอด กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ เจ๊อุ๋ย กราบขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่แนวทางเพิ่นหลุดไปเนาะ 789 สามตัวบนเนาะค่ะ 77 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัวเนาะค่ะ ไม่เดินไม่เข้าไม่มา ขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ หลุดไปสองงวดเนาะค่ะ สองตัวไม่เดินไม่มาเนาะ เจ๊อุ๋ยลาวพัฒนา เอามาไปใหม่กัน ไผจะตามต่อกับเพิ่นก็แคปหน้าจอไว้พิจารณาค่ะพี่น้อง วิ่งรูดค่ะ เพิ่นให้มาเจ๊อุย 6 กับ 1 ค่ะ สองตัวสี่หาง 64 63 13 12 ค่ะ เบิ้ล 66 11 สามตัวค่ะ 613 164 612 ค่ะ วิ่งรูดเด่น 6 ตัวเดียว รอง 1 ค่ะ รอง 1 6 ตัวเดียว เน้น 64 กับ 13 ค่ะ เซาะสามตัวเน้นหางเดียว 164 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ลุ้นใหม่เนาะค่ะ แคปหน้าจอ ไปต่อค่ะ ไปต่อของ กราบขอบบุญขอบคุณคุณเจ๊อุยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือ FC เนาะค่ะพี่น้อง FC บ่ว่าจะเป็น FC เก่า FC ใหม่ค่ะ ที่เข้ามารับชมรับฟังแนวทางในช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงที่เพิ่นมากดไลค์ กดหัวใจ กดแชร์ แล้วก็มาคอมเมนต์เนาะค่ะ คอมเมนต์เข้ามาได้เนาะ น้อมรับทุกคำติชมค่ะเจ๊ตา น้อมรับทุกคำติชม แนะนำกันมาได้ บอกมาได้ค่ะ เขียนผิดพลาดไป เว้าผิดพลาดไปค่ะ กราบขออภัยเป็นอย่างสูงเนาะค่ะ คุณยายใจดีค่ะ เห็นอยู่นี่ประวัติเพิ่น 789 สามตัวบนค่ะ 77 วิ่งรูดสองตัว เบิ้ลสามตัวเนาะค่ะ หลุดไปเนาะค่ะ คุณยายใจดี หลุดแล้วก็หลุดเลยล่ะค่ะพี่น้อง หลุดแล้วหลุดเลย สองงวดค่ะ เจ๊ตาให้เบิ่ง วันที่ 16 เข้าไป 8 ตัวเดียวเนาะ วันที่ 19 หลุดไป ทั้งวิ่งสองตัว เบิ้ลสามเนาะค่ะ ขออภัย FC หลายๆ แทนเพิ่นเนาะค่ะ คุณยายใจดี เฮามาลุ้นต่อไปใหม่วันที่ 21 21 เนาะค่ะ เป็นวันพุธ วิ่งรูดค่ะ คุณยายให้มา 9 กับ 4 สองตัวค่ะ สี่หาง 94 95 46 43 เบิ้ลค่ะ 99 44 สามตัวค่ะ 946 495 494 วิ่งรูดเด่นเท่ากันเด้อค่ะ 9 กับ 4 วงกลมให้ทั้งสองตัว เด่นเท่ากัน เน้นสองหางค่ะ 95 กับ 46 เน้นสองหาง สองตัว สามตัวเน้นหางเดียว 946 คุณยายใจดีค่ะ ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอไว้ ไปลุ้นใหม่ กราบขอบบุญขอบคุณคุณยายใจดีเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอด ด้วยดีเสมอมาเนาะค่ะ FC ใหม่ค่ะ ที่ผ่านเข้ามาเห็นเนาะ เพิ่งเข้ามาเป็นครั้งแรก มาเจอช่องเจ๊ตาพารวย แนวทางของลาวพัฒนาค่ะ ถ้าชอบคลิปนี้ก็กดติดตามค่ะ ยังบ่ทันกดติดตาม กดติดตามไว้ แล้วก็พิจารณา ชอบเซียนใดก็จัดของเซียนนั่นเนาะค่ะ มักของผู้ใดพิจารณาเอา ชอบแนวทางเดียวกัน กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ที่เจ๊ตาลงไปเนาะ อันลงปุ๊บก็จะได้เห็นปั๊บเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา วันที่ 21 เป็นวันพุธเนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพแข็งแรงค่ะ สุขภาพย่อมมาก่อนเนาะค่ะ หน้าหนาวเนาะพี่น้อง หนาวสองสามมื้อแล้วก็มาฮ้อนเนาะ เที่ยวหนาวเที่ยวฮ้อน ดูแลสุขภาพกันให้ดีค่ะ สุขภาพย่อมมาก่อนเสมอ คลิปนี้ก็ขอให้พี่น้องโชคดีกันทุกคนกับลาวพัฒนาเป็นวันพุธ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ